কিস করমু। হারামরে যতদিন থাকি মারছি না, আমি শান্তি পাইতাম না। এই গাঁওত হে শান্তিতে আমারে থাকতে দিত না। একটা বিয়ারও সমাধান লইতে পারিয়ার না হারামর জ্বালায়। ইগুরে অতদিন থাকি খুঁজিয়ার আমি পাইয়ার না। হারামরে একবার খালি পাইলই। এরা কিস কিস না করলে শান্তি পাইতাম না। সোনা মাই বাতাসি রে গো, আমার ভিতরে তনে বাতাস বার করিও না রে গো, আমি কুন্তা করছি না রে গো, আমি কুন্তা করছি না। ইতা কিতা কস? তোরে কাটতাম কেনে বে? তুই কিতা আমার দুশমন নি? আমি তো কাটতাম অউ বাইঙ্গনরে, অগুরে তুকাইয়ার, অগুরে পাইছস নি কুনানো, দেখছস নি? দেখলে ক আমারে। ও হো, বাইঙ্গনরে নি, আমারে নায় নি? হো, আইয়ার, আইয়ার, আইয়ার। আয়, উঠি আয়, উঠি আয়। কিতা? ও বাইঙ্গনরে দেখছস নি? ও হারামর কারণে আমার জীবনটা শেষ। এখান বিয়া আমি সুসার লইতে পারি না, ও হারামর কারণে। অগুরে আমি যেন পাইমু, অগুরে পিস পিস করমু। অগুরে দেখছস নি তুই ক? আরে দেখছি, ও মতসিন্দার বাড়ি, অনো বিয়ার মাত এখানো তারে আমি পাইয়াছি, ও তুরা আগে বা দেখি। দেখলে নি, আমি এখান বিয়া সুসার লাগাইতে পারি না, ও হারামর কারণে, আর হে অনো বিয়াইও করার। ও হারামিরে আইজ যদি আমি কাটছি না, তে আমার নাম বাতাসি নায়। ও হারামি আমার জীবনটা তেনা তেনা করছে। কাটাও লাগবো ইগুরে, ইগুরে না কাটলে আমার এক নিবালা ভিতরে যায় না, আমি শান্তিতে থাকতেও পারিয়ার না। ও, তুমি তারে ছাড়া এক সেকেন্ড থাকতে পারতায় না নি? তে তুমি তারে বিয়া করিলাও না। যেমনে মারমু সে নাক কাটিলাইমু, বুঝছস? কিতা কস রে? আলে তালে মাতস? আমি কিতা কই আর তুই কিতা কস? ইগু আমার দুশমন। ও, আমি আরো কই আর তার লগে তোমার টান লাগি। বলার মাত একটা মাতিস না, কিতা মাতস রে? ও না, ইয়ো, বাইঙ্গন চাচা আছে না, ও বাড়ি, মতসিন্দার বাড়ি যাও। ও বাড়ি নি? ও বাড়ি, ও বাড়ি। আইজ আমি হেরে কাটমু তে শান্তি পাইমু। যা। চিন্তা করবা না, চিন্তা করবা না। কইনা বেটি যখন দেখিয়া দিলাইছি, আমি মাতিয়া যখন দিলাইছি, আর মিস অইতো না, অই যিবো, বুঝছো না নি? চিন্তা করবা না। আর ফুড়ি আমার কাটে, ফুড়ি কাটে, না অইলে আমার হুরুগুর লগে নিমু, চিন্তা করে না, অইবো। চিন্তা করে না আমি। এই বাইঙ্গন! অনো উবা, আইজ তোরে আমি পিস পিস করতাম, উবা হারাম! আল্লাহ, যাই রে ভাই, কান্দে রে ভাই, আল্লাহ, যাই রে, আল্লাহ, যাই রে ভাই। উবা হারাম, উবা, আইজ তোর ঠ্যাং কাটি দিতাম। এমলার লাগাল ভাইবে তুই আমার এমলার লাগাল। তুই দেড় টাকার বাতাসি বে। বাঙ্গই তে বউত আগ থাকি বউত বড় মস্তান, বুঝছস নি? বউত বড় মস্তান। ইতা কত বেটিন্তে কুচ্ছু করতা পারছইন না। আর তোরে আমি দেখমু, ওই ইটা মারছস। দুদিন তুড়া লাগতো নানি, তুড়া লাগি দিত, আর নুনা উচি দিত নানি। কত বড় কেস করলাম নি। কত হাবু গোষ্ঠী দরকার না, হাবু গোষ্ঠী দরকার কুনু আইলে না রে বেটি। বুঝছস নি? তবে আমি দেখমু তোরে, দেখমু তোরে, ও কইয়া গেলাম। পাড়ার তল থাকি ছুটিয়া গিয়া নমুনার মাত মাত দে নানি, মস্তানি মাত মাত রে। অত যদি তোর দম আছিল, তোর উবাইলে না, তোরে আমি কাটিয়া পিস পিস করিয়া কুত্তারে খাওয়াইমু। লাগে জেলো যাইমু, তেও তোরে আমি কাটমু। এ যা, যা, ইনো চিল্লাইস না, ইনো চিল্লাইস না, বুঝছস নি? जो होगा बाद में देखा जाएगा, भाड़ में जा, বুঝছস নি হিন্দি? হিন্দি তো তুমরা বুঝো না। ইতা আগে থাকি, বউত আগ থাকি শিখছি। অতা ভাষা দিয়া বউত বিয়া দেওয়াইছি বে। আর কুত্তারে কিতা খাওয়াইতে? তোরে আমি উলা দিয়া খাওয়াইমু, চিল্লাইবে তুই আমারে। কইয়া দিলাম। মাই, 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 কানো গিয়া হিন্দি বই মনে কতখান দেখিলাইছলে, দেখিয়া থুড়া হিন্দি শিখিলাইছস না নি, অখন অনো আইয়া মাত দে, হে? অত যখন তোর ইয়ো আছিল বে, অনো দাঁড়ো উবাইয়া চিল্লাইলে না, ও দূরে গিয়া কেনে চিল্লাইলে, তখন তো সাহসে দিছে না দাঁড়ো উবাইয়া যেন মাততে। কুকুরে যেলা বাড়ি খাওয়ার পরে দূরে গিয়া ছে ছে করে, তুইও। এই, এই বাতাসি, মনো রাখিস, মনো রাখিস, दुश्मन मुझे जो मारते मारते थक जाता है और मैं मार खाते खाते नहीं थकता हूँ। अब मेरा बारी, মনো রাখিস, এখন আমার বাড়ি। হিন্দি বুঝস নি? ও কইলাম না, খুব, খুব অসুবিধা করমু তোর কইলাম। বিয়া তো জীবনে দেওয়াই দিতে পারতে না, বিয়া করতে পারতে না আর কইলাম। এই, গুফরি হিন্দি মারিস না, ডরালুক, ডরপুক। অত যদি তোর সাহস আছিল, বেটা, উবাইলে না কেনে, হ্যাঁ? উবাইলে না। তখন তো সাহস কিতা রে? এই, যা, তোর এখন কি আমার 3 দিন আমি বাদে দেখাই, যখন দেখার গিয়া, বুঝছস নি? মানষে যাই, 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 মান সম্মানর ব্যাপার। আমার একটা সেন্টিমেন্ট, সেন্টিমেন্ট বুঝছস নি? কিছু পড়াশোনা করি, যাই গিয়া। যা, দেখমু তোরে, বুঝছস নি? তোর খবর আছে রে, তোর খবর আছে। তোরে আমি যেদিন পাইমু, এদিন কাটমু। আমরা এই ছাড়লাম না, এই তো। এই, কিতা ব্যাপার? আইতা দেখি আছো, তোর কিতা অইছে? ও বাইঙ্গন, আইজ তোরার লাগি আমি পারলাম না হেরে জাগালো আইতাম। হেরে যতদিন ধরি আমি কাটছি না, অতদিন ধরি শান্তি পাইতাম নায়। ইগুর জ্বালায় আমি আর পারতাম না, আমি আর পারতাম না থাকতাম ইগুর জ্বালায়। ই কিতা কস? ই কিতা কস? আইদা দি কাটিলিতে বাঙ্গইনে কিতা করলো? তোর কিতা কুন ক্ষতিখান করছে বাঙ্গইনে? তুই যে আইদা দি কাটিলিতে, ওই যে থাও বাও খতরে, আমারও ডর করের দেখিয়া। বাইঙ্গইনে কিতা করছে না, অখান কও। ও বাইঙ্গনে আমি যেখান বিয়া টাঙ্গাই, অখানও হে নষ্ট করে। আমার জীবনটা হে তেনা তেনা করিয়া তুলছে। হেরে আমি রেহাই দিতাম নায়। কইয়া রাগ গুসা ইতা হারাম, ইতা বালা না, ইতা কিবা কুম্বা। তুমি আর বলার একখানও মাতবায় না। আমার মাতখান ফুরাইতে দিবায় নি তে। কইয়া রাগ গুসা ইতা বালা না, রাগ গুসা ইতা হারাম। এখানো কিবা এক ভুল করিলিছে বাঙ্গইনে, এর লাগি তুমি এখান ভুল না, এখান ভুল না, বারে বারে হে আমার কাম বিগড়ায়। তোমার আইদা খাল্লা ভাইয়া মাতো না। আমার এমনিও হাড় দুর্বল, বুঝছো নি, ডর করের। যে বাটে আইদা ঘুরাইতরা, যদি কুনু আমার নাকো লাগে, আমার নাক গুড়ইব নি আস্তা। ওটার লাগি কইয়া রাগ গুসা ইতা হারাম, ইতা বাদ দিলাও। ভুল এখান কিবা করিলিছে কুম্বায়। তোমরা তো দুইওগু তো এক ডিপার্টমেন্টর মানুষ না নি? ও কিবা বেড়া লাগি গেছে। এক ডিপার্টমেন্ট না, ইগু আলাদা, আমি আলাদা। ইগু অইলো কি টেকা খাওড়া, আমি টেকা খাওড়া নায়। গাঁওত এমন একটা বিয়া নাই যে আমি ঠিক করছি আর হে ফাও ঢুকাইছে না। হে, ইগুরে কেনে আমি ছাড়তাম, কেনে ছাড়তাম ইগুরে? ই কিতা কয়? ই কিতা কয়? তুইও তো বিয়া ফার করাস, হেও বিয়া ফার করায়, তে এক ডিপার্টমেন্টর মানুষ অইলা না নি তে, ইতা তুড়াতুড়ি লাগ থাকে, ইখান বুঝ পাইলাম। এর লাগি ওলা করতেন তুই আইদা লইয়া কুদাইতরে তে সারা গাঁও নালে, মানে দেখলে কিতা কইবা কো? ও যে আমি বুড়া বেটা ফরগনার মুরব্বি, আমার সামনে তুই যে আইদা ঘুরাইতরে, হে, আমার বেটার হাসুই এমনিও ডেঙ্গা উড়াত, আর তুই আইদা দি খালি ঘুরাঘুরি করতরে, মানুষে যদি দেখে তে কিতা কইব কো? হের কাম হে করত না কেনে, আমারে আমার কাম করতে দেয় না কেনে, আমার কামো হে কেনে ফাও ঢুকাইতো, হে? ইয়ে দে, ও সাদা বুঝ পাইলাম, হারাই দিছে কিবা ফাও, লিপসা করিয়া, আমি ইটা দেখিয়া দিমু বায় বিচার। লাগতো নায়, লাগতো নায়, আমার বিচার আমি করমু, আমার বিচার অন্য কেউ করতে লাগতো নায়। ই কিতা কয় বা শুনা? আচ্ছা রে, ও পথে ঘাটে মানে দেখবা, কুম্বা থাকি করকে দেখবো কিবা, আমার লগে ইলা মাতস কেনে কো, ও যে আইদা খান ঘুরাই ঘুরাই মাতিতরে, আমি তোরে মুলো কইলাম। আমার মাথা কিন্তু জাগাত নাই, আমার মাথা খুব গরম। আমি যতদিন ধরি ওগুরে একটা সাইড লইছি না, আমি শান্তি হইতাম না। আমার তোরা মাততে দিবে নি? আমার এই দুই তিনটা দিনর ফুরসত দেস না, আমি বাঙ্গুইনর লাগাল পাইয়া দেখি কিতা ব্যাপার, আমি সমাধান করিয়া দেওয়ার চেষ্টা করমু। ঠিক আছে, তে ও 3 দিন টাইম দিব, ও 3 দিনর ভিতরে তুমি যেটা করার করতে আইবায়। আচ্ছা। নাইলে আমার বিচার আমি করমু। আচ্ছা, বুঝছি, বাড়িতে আর কি লাগি, তোর মাথা গরম বুঝ পাইছি। আমি দেখিয়া দিমু, দেখিয়া দিমু। ভাই গো, ভাই, চিন্তা করতে নি। সারা গাঁও নালে আইদা লইয়া ঘুরে, হ্যাঁ? আগে মানে খালি মাতামাতি করতো হুনছি। বেটিগু বালা নায়, ইগুর খাসলত বালা নায়। বিয়া তিনখান করি নিছে, অফার আনো। এখন দেখা যায় তো হাছা। ইগুর অরিজিনাল সুরত দেখাই দিছে, ভাই গো ভাই। আইদা লইয়া ঘুরে, চিন্তা করতে নি। মধুর মিলনে। রায়না নি গো? ওই ভাই, ভালা আছো নি? ওই, ভাই কইয়া করতায় কিতা? কই যাইতায়? না, যাইতাম থুড়া টিউশনি, দেরি অই যার। কিতা কইতায় ভাই, কও। না, কইতাম অখানো যে গতদিন যে তুমার বাড়িত গেছলাম, আমার বাতাসি বইরে নিছলা। বিয়ার আলাপ তো পুরা পাক্কা অই গেছে। অইলে বুঝলাম না দাদা, হঠাৎ করি যে তার মুড অফ অই গেল, বুঝলাম না। এর লাগি মানে মনটা একটু খারাপ আছে, বুঝছো না? যাই হোক, পাইলিছি যখন, টিউশনে যাইতায় নি ও। আচ্ছা, ঠিক আছে, রুজি তো ভালা অইবো না কিতা? আমি তো জানি না ভাই, ইতা দাদায় তো ইতা কিচ্ছু কইলা না। আমি তো সারাদিন টিউশনিত থাকি, ঘরো আইয়া আসলে তো ইতা কুনটাও মাতলা না তাই। খাইছে রে, খাইছে। জানো না, জানো না, এর লাগি তো আমি তো পথ আগুলছি। কারণ অইলো গিয়া তুমারে আমি খুব পছন্দ করি, কথা বুঝছো না? তুমার তো বংশ মর্যাদা খুব ভালো আছে, যার কারণে তুমারে আমি বিয়ার প্রস্তাবটা দিছিলাম তুমার দাদায়। যে প্লান্টিং শট দিছইন, তবে যাই হোক, বিষয়টা আমি মনে কিছু নিছি না। তবে তুমি যদি মত দেও, তুমার আমার যদি মিল থাকে, তে বিয়া অবশ্যই অইবো, কুনু বেটা আটকাইতে পারতো না, বুঝছো না? তুমি কিতা কও, আমার কিতা ভালো লাগে নি? আমি তো মনে করি আমার মতো সুদর্শন স্মার্ট ছেলে ই গাঁওত কিতা ই পরগনার মধ্যে তুকাইয়া পাওয়াটা বড় কঠিন অই যাইবো গিয়া। না, এখন ভাই আমি আপনারে কিতা কইতাম, কও চাই না, আমার মত আর অমতের তো কুনু ব্যাপারও নাই। আমার দাদায় যদি দেইন, যার লগে দিবা, আমি তার লগেউ করমু। আহা, সারা বাদে তুমি যেহেতু টিউশনি করো, শিক্ষিত মেয়ে, তুমার একটা মতামত দরকার আছে, দাদার বাদে দিয়া লাভ নাই। তুমি পছন্দ, সোশ্যাল মিডিয়ার যুগ, তুমি পছন্দ করো আমারে, আমি তুমারে কমেন্ট করমু, বাস তো বিয়া অই যাইবো, তাতে কি আছে? বাড়িত গিয়া কইও, আমার দাদায় যদি দেইন, তে আমি 100 বার করমু, আমার কুনু অসুবিধা নাই। দাদারে বুঝানি বিষয়টা বড় কথা না, কথা অইছে কি তুমার মনটারে আগে পারফেক্ট করো, তুমি যদি বিয়া বইতে রাজি থাকো, তাইলে দাদায় নমত করে কিতা বার করবা তাইন, তাইন আমরার গুলি আমার করবা, আমি বিয়া করমু তুমারে, তুমি মত দেও আমারে। বালা মুখে কইয়ার তুমার কানেদি হামার নানি কথা ইখান। আর আমার দাদা কিতা, আমার দাদা তো আমার সবতা, অখন তাইন মানলে সবতা অইবো, নাইলে কুনতা অইবো? তুমি কিতা জুরে জারে রাজি করিলিতায় না কিতা? তুমি তো আসলে বউততা মাতিলিছো। তুমি তো যে করায় জোর করি নিমুগি, জোরর তুমি দেখছো কিতা? আমি তো তুমারে ছলে বলে কৌশলে 24 ঘন্টা ফার নিতাম পারমু, কিন্তু আসলে করি না কিতা লাগি, মান মর্যাদাটা অইলো সবচেয়ে বড় জিনিস। আর তুমি তো মেয়ে মানুষ, আমি ভাই ইলা করতাম না, ভাই যেহেতু কই দিছো, তবে চেষ্টা করিয়ার তুমারে বুঝাইয়া কৌশলর মাধ্যমে আমি আমার বউ করার। তুমি যেতা উল্টা পাল্টা মাতরায় নানি, তা যদি আমি দাদারে কই, বুঝরায় নি তুমার হাশর কিতা অইবো? ও মাই গো মাই, দাদারে নি কওয়ার কিতা অইছে? তুমার আমার সম্পূর্ণ পার্সোনাল ব্যাপার, দাদা তো জানার কুনু প্রশ্ন অয় না। আমি আমার দাদারে কইমু, জানো তো পরগনার মুরব্বি, তুমার হাশর কিতা অইবো বুঝবায়। রানারে কইছি, দাদারে ইটা বিষয়টা শুনাইও না, ইটা আসলে আমি আর চেষ্টা করি, মানে আমার মনের বা মনের পরিকল্পনা তুমারে আমি প্রকাশ করলাম, এখন মানা না মানা তুমার ব্যাপার, ইটার ব্যাপারে আমি অবশ্য মাথা ঘামাইতাম না। এখন দাদার মাত হুনিয়া তুমি বাইলে মাতরায়, অত আগে উল্টা পাল্টা মাতছো। না, না, দাদার নাম হুনিয়া না, আসলে তাইন পরগনা মুরব্বি, দাম তো আমার দিতেউ লাগবো, কারণ আমি দিমু, আমার বাপে যে শব্দ করছে, দাদারে তো মান মর্যাদা দিতেউ লাগবো না আমি। ঠিক আছে, এক কাজ করো, তুমি যাইতায় টিউশনে যাও, কিন্তু দাদারে কইও না। আমি তো যাইমু, তুমারে কইয়া যাইমু নি, আমি দাদারে কইমু আইজ, কইয়া দেখমু তুমার কিতা অয়। আচ্ছা শুনো, তুমি দাদারে কইও না, যাওগি এখন কলে কলে না নি, আর বাকি ব্যবস্থা আছে, বাতাসির লগে মিলিয়া আমি দেখমু আর তুমার বিয়াটা কিলা করা যায়, যাও। মনে মাঝে বলে একটা আশা বাঁধছিলাম যে মাইয়াটারে বিয়া করমু, আসলে বাক্কা বালা বছর আছে। পিরিতি মধুর মিলনে সর্বশান্তি আসে, পুরা প্রাণ জুড়াইতাম। ও যাও বা, বিয়ান থাকি যেমনে গেল, খানো বুলে টিউশনিত না কিতা, আমি কত না কইলাম, কইলাম বুলে আর বাদ দে ইতা, আর বাদ দে, পড়াইয়া আর কত টেকা পাইলা সারা মাসে, মানে মাতামাতি করইন তা, তা আনে, তানে, আবো তার সময় রইল নি, আগে কিবা করছো, তে সময় আসলো। আবো তা করতে নি তুই, কত না কওয়া কইলাম, কইলাম বুলে বাদ দে, ইতা টিউশনি বিশনি ইতা করাইস না, ক পয়সা পাইলাও সারা মাসে আমরা। তে দাদা, একলা একলা কিতা মাতো? আইছো নি তুমি, দরবি আইছো? ওরে বউ, ও ভাই আও, ও ভাই আও। চিন্তা করো বা শুনা, আমি যে তোরে কইলাম, কইলাম বুলে ইতা টিউশনি বিশনি ইতা করানি বাদ দিতে, হি, আবো তার সময় রইল নি ক চাই, গাঁওর মানে মাতামাতি করইন, আর সারা মাস টিউশনি বিশনি করাইয়া ইতা কত টেকা পাইলাও, আমারে তো হিসাব কিতাবও দেস না। না, মাইনষে কিতা মাতামাতি করতা? আমি তো বালা কাম করিয়ার, ইনো শিক্ষা দান করিয়ার, হুরুতারে পড়াইয়ার, ইনো তো আর বাজে কাজ কিচ্ছু করিয়ার না। আর আগর দিন ইতা গেছে গিয়া, বুঝছো নি? ইতা যেন এগু হুরুতা পড়াইলেও 1000 পাই, 12 দিন মুটে পড়া। আমার এমরা, 500 টেকা পাইলিতরায়, আর কিতা পাইলিতরায়, একদিন আমারে হিসাব দেস নি তুই, বুলে মাসো অ টেকা রুজি করছি। আমার খরচ আছে না নি? অতার লাগি তো আইচ্ছা জমাইয়া থইয়ার, ইগু তো তুমিও পাইবায়, আর কে পাইতো? কুন দিন পাইতাম? আমি মরার বাদে পাইতাম নি? মরার বাদে কেনে পাইতায়? জমাইয়া থইছি একখানো, ইগু ফিক্সড ডিপোজিট, ভাঙলে তো তুমিও পাইবায়। আমার মাথাখান গরম করিস না, বুঝছত নি? বিয়ান থাকি এমনেউ বালা লাগের না, আর আরো সর্দি আমার, বুঝছত নি? সর্দির মাঝে আর আমারে মাতাইস না, মাথা তো হকলতা বদলি গেছে। আচ্ছা, তুমার মাত ইতা বাদ দেও, এখান মাত আছে দরকারি। অউ ফুবর গাঁওর যেন তবাই, অগু বলে বাতাসিরে লইয়া আমরার বাড়ি আমার বিয়ার আলাপ লইয়া আইছলো। তুমি বলে অগুরে কুদাইয়া দিছো বলে। অখন আমারে পাইছে টিউশনিত যাইতে সময় পথো। পাইয়া পথ আগলিয়া কয় আমারে বিয়া করবো, হে যেলান পারুক অলান করবো। অখন আমি তুমার কথা কইলাম, ইখানো ডরায় না, আরো কিতা কিতি মাতে। ই কিতা কস? তার অত বড় সাহস অইছে নি? ইদিন বাতাসির লগে তারে কি আন্দাজর বেইজ্জত করলাম, করিয়া বাড়িত খেদাইয়া দিলাম। হি? চিন্তা করতরায় নি? ভদ্র ছুইয়া বড়া বার করিলিছে, ও ফরানো তান হেঙ্গা করতা উয়া মাউটের নি। পয়লা লইয়া আইয়ারলে তো আমি বেড়া খাইলিছি, আমি বাতাসিরে জিকাইলাম, কইলাম বুলে, তুই কইলে জামাই লইয়া আইবে, জামাইর বাপ দেখি লইয়া আইছত। বাদেউ যেমনে কইছে আমারে বুলে, "ই জামাই।" জামাই কওয়ার বাদে তো আমার বারোটা বাজি গেছে, তোরে আর ইতা হুনাইতাম আমি ফুরসত পাইলাম নি। যেখান হুনছো অখান তো কইয়ার, মানে নফত আটকাইছে তো বেটায় গিয়ে। অখন এ বেটাইগুরে আমি জীবনে বিয়া করতাম না, বেটাইগুর চেহারা দেখছো নি? ও হুনো, আমি তোরে কইয়ার নি তুই বিয়া করতে, তোরে বিয়া দিতাম না দেখিয়া তো তারারে বাড়ি থাকি বেইজ্জত করিয়া দিলাম বার করিয়া, চিন্তা করতরায় নি, আমারে বাঙ্গইনে কইছে আগে। অখন না আমারে পথে ঘাটে বেড়ে কিতা করতাম? কিতা করতাম? তোমারে ইয়া কইয়ার। দমলো, দমলো, আমি বাঙ্গনির লাগাল পাইলে, লাগাল পাইয়া এক লাইন করিয়ার, এক লাইন করিয়ার, চিন্তা করতরায় নি। অউ যে বাতাসি, বাতাসি, অগুরে আমি পথো আইছলাম, ইকে আরো বাঙ্গনিরে কুদার, তুকার, আইদা এখান আতো লইয়া কাটি লিতো, কিতা করি লিতো। মাথা উতা গরম করি আগে বেটিগু যে ডেঞ্জারাস দেখতে কইয়া। অউ তো, অউ তো। আর হউ গুরুর শিষ্য নানি অগু, ঠিকই তো ইতা করবো তো, আমার জানা আছে। চিন্তা করতরায় নি, চামড়া কুচ অই গেছে, বাউদ্র ছুইয়া বড়া বার করিলিছে। এ হেঙ্গা করতো বুলে, যা মাতিস না, তুই করো যা। আমার মাথা উতা গরম করি ফালাই দিছুন। গিয়া আমার লাগি এক পিরিচ চা রান্ধিস যা। আচ্ছা। যা, আমি আইয়ার, আইয়ার। আইতা লইয়া তোর চিন্তা করার দরকার নাই। আমি বান্ধবীর লগে যা যুক্তি করিয়া দেখমু, এক লাইন করমু। চিন্তা করো বা শুনো। হায় রে, হায় রে। ওলা খন্নাস বেটিটাই, হুম? যদি সে যাইলে তো কিতা করতো আনবো? না, কয় দাঁড়ানি দেখা গেছে, গিয়া গাছ তো গাতিছি। আর তো বেশি দিন নাই, ইতা হুরুবালা মানে মারুল বলে খেলছে না বেটি। আনা না উড়াইলে মারি, বুঝলি, বেটি গো। বাতাসি যে নাম, বাতাস বরাবর গেছে। কুনবায় যাইতায়? বন্দর আইলে আইলে ঘুরা লাগে, পাইলিবো কুনবায়, পাইয়া কুনবায় জবো করলিবো। আই যে বেটি, জবো করলিবো, পারতো না। আমিও বুঝলাম এখন না, তাহলে আমি পিরিতি মধুর মিলনে। বেটি নি, বেটি গো খাল। বেটি গো খাল, আস্তা গাঁওর খাল, সারা বেটান কাটিয়া লাগে বেটি আমি দেখি আর কি। কুনবায় ওগুলো বইবা কই যাবে না। আইডিয়া হইতাম। হায় রে মুত রে, এমন সময় ধরিলা তুমিও। এমন সময় রে বা মুত তুমিও আইও। হায় রে বা মুত, তুমি এখন আইতায় নায়, এখন আইতায় নায়, যেবলা বেটিয়ে পাইবো, ওবলা ডরাইয়া আইবা, এর আগে আইতায় নায়। ও দাদা রে, তারা বিজি রে, আমার এই মুত রে বা, মুত রে, বন্ধ করো, বন্ধ করো। ইনো কিতা করো বলা বলো? আর মাতিও না চাচা, আমি তো এখন তোমারে দেখিয়া লুকাইয়া বইতে আসলাম। কিতা, কিতা, কিতা? আমারে দেখিয়া তুই ইনো বড় লুকাই কিতার লাগি বেটা? আমি কিতা বাঘ নি, আমারে ডরাস নি তুই, হি? কিতা হইছে? কিতা লাগি লুকাইছো? ওবা উঠিয়া, ওবা উঠিয়া, সুসরা বাচ্চা, ওবা উঠিয়া আয়। চাচা রে, তুমি ইতা বুঝতায় না রে বাচ্চা, আমি কিতা লাগি লুকাইছি না নি? ওবা উঠিয়া আয়, ওবা উঠিয়া আয়, ইনো খাইলি, বিঙ্গুলে খাইলি, বলা উঠিয়া আয়, মারতাম না, কিছু কথা না ভাই, আয়। আচ্ছা, তে তুমি কুনতা মাতো নিজেই বইতা, আমি উঠিয়া আয়, বুঝছো না নি? ও চাচা, সব কথা বলে না হৃদয়, কিছু কিছু কথা বুঝে নিতে হয় চাচা। আমি না নি তোমারে দেখে না নি, হদিন কথা মনে পড়ি গেছে, ডরাই আমি, আমি গেছি কি অনো আগলা। হায় রে হায়, হায় রে হায়, তোর মনো তো ভালোবাসা বেটা উতরার, উতরার, ফেনা দের পড়ি দিব বেটা ভালোবাসা, বুঝছস নি? ইতা ভালোবাসা তোর কথা আমি বুঝতে পারছি, ভালোবাসা চাচায় করছি, করছি, টিকাইতে পারছি না, গেছইন গি, ইতা প্রচুর করছিলাম ভালোবাসা, ইতা কুনু ভালোবাসা টিকে না, ইতা মিছা, মিছা, বেথা, বেথা। ও তো রে বস চাচা, তুমি আমারে ভালোবাসার কথা কইয়া আমার ভিতরে আগুন তুলিয়া জ্বালাইছো, বুঝছো না নি? আমার জীবনে সবতার বাদে একটা মেয়েরে ভালা পাইছি, যে মেয়ের লাগি আমি মনে করো আইজ পর্যন্ত আমার দিন রাইত আমার ঘুম নিদ্রা হারাম অই গেছে। দাদা, দাদা, মানইন না, বুঝছো না নি? আর বিয়া খানটা তুলা আমার লটকিত আছে। কার দাদার কথা কস বেটা, কিতা বুঝছি না? হায় রে, তাই বা, তাই। তাই কে? তোর মা নি, কিতা কস? ইস রে বা, মা না রে বা, আমারও যেগু বউ অইতো ওগু। ও, আচ্ছা, আচ্ছা। কিতা অইছে এখন? আর কিতা অইছে বলতে হারাম দাদায় মোটে মত দেইন না, বুঝছো না নি? তাইরে তাই ফুসকাই দিলাম, তুলা লাগি আমি আটকিত আছি। কেগু তো কইতে, মানুষ কেগু বেটা? হায় রে হায়, ও গাড়ি ভাড়াটা দাদার নাতিন রায়না বা, রায়না। ও হো, আমরা টাকু ভাইর নাতিন নি? ওই, ওই, ওই। রায়না, রয়না, আচ্ছা, চিনছি, চিনছি, চিনছি। ইনো তো বেটা, ইনো তো তোরে আগে মাতিছিলাম, তুই যে ফগারে দেখাইলে, বুঝা গেল তো বাক্কা একটা করতেছিস। ও দাদা রে, ও মাতিয়া আমার বাতাসিয়ে বুঝছো না নি, বাক্কা পয়সা নিছে, খাইছে, তারি কুড়ি দিয়া আমার বাদে তাই দাদা আমার চিনে নিলা জামাইকে। এই লাড়ি বেটি, এগুর নাম লইস না, এগু কুনু মানষর আকৃতি নাই, এগু হলো বেতা লাগে, আমার দাদি কুদার তো কাটিল তো। আচ্ছা নি? ওই, ওই। তুমি শয়তান রে ভাই, বেটিটা শয়তান, আমারে যে ধোঁকা দিছে দাদা। দিব, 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 এখন অনো মাতো না, এখন তুমি রায়নারে বিয়া করতায়। ওই রে বাবা। 16,332 টেকা দেওয়া লাগবো। ও দাদা কি মোর নি? মোর নাই বেটা, মোর নাই, ইতা অইলো গিয়া, ইতা আমি যেন যাইমু, আইমু, একটা ব্যাপার আছে, আমার জবানও দাম আছে না নি আমার। তুমি যাইবায়, আইবায়, যাইবায়। ও, মানে যাতায়াত, যাতায়াত। হ্যাঁ, পুরা খরচটা ও 16,332 টেকা অই যায়। এই টেকাটা তুমি পেইড করলিবা, পেইড বুঝো নি, জমা দিলাইবা আমার কাছে। ও চাচা, এগুর ইনস্টলমেন্টর কুনু লাইন করা যায় না? ইটা কুনু লাইন নাই, ক্যাশ লাগবো, ক্যাশ লাগবো। ইটা করবা চাচা, 16,332 টেকা তো আসলে টেকাটা ই সিজনর লাগি বেশি অই যায় গিয়া, আবার ই সিজনো তো সবজির দাম বাড়ছে না ভাই, এক কাম করো চাচা, বাড়তি ধরা নে, 15,000 টেকা কম নেও কিনা এখানে। কিতা? 15,000 কম দিতে নি? তে যা, বাড়তি যা হিসাবে যখন কইলিছস, ইটা তো আর বেশি কম নায়, 15,000 কম, 16,300। বাক্কা ভাই, ওই বা অসুবিধা নাই, আমি মাতিয়া এখনো যাইমু কি? আচ্ছা, বাতাসিরে দেখো তোমরা, বাতাসিরে দেখলে খালি আমার নাম কইস না, কইস আমি, আমার ই চান্দু দেখো, আমি গাঁওত নাই, আমি বাগিছি, ওটা কইস। চাচা, চাচা, তোমার ভিতর দয়ার সাগর, বুঝছো না নি? আমি যেখান কইছি, চাচা তো মানি লাইছো বা, কুনু চিন্তা নাই। আর বাতাসি যে কথা কয় না নি, ইগু শয়তান বেটি, বুঝছো না? ইগু বড় হারামি রে বা, অত টেকা আমার খাইছে চাচা। ইগু শয়তান কইলে তো শয়তানে খারাপ পাইবো, শয়তানে খারাপ পাইবো, অত বড় শয়তান ইগু। ইগু শয়তানে বড়টা কোনো আরো বাদ, আরো বাদ, বড়। ইটা এমনে দাবাইয়া রাখে না, খেতে এইলে। আচ্ছা, আমি এখন যাইমু ঠাকুরের বাড়ি। কে তোমার ব্যাপারটা মাতি লিমু। আর তুমি টেকা যেগুন, ওগুন তুমি বিয়ালে দোকানো লই আইবায়। বাজারো চার দোকান আমার দিলাইলায়, আর আমি মোটামুটি তোমার কাছে দিলাই মনে করিয়া। আচ্ছা, শোনা বাবা, আমি মিস করো না, বুঝছো না? টেকা যেগুন গেছে, এগুন তো আমি দাবি ছাড়ি দিয়া, তোমারে আমি যেগুন ফুরাইছি, এগুন আমি তোমারে কালকু বিয়ালে হইছো নি? বিয়ালে দিলাই মোরে বাবা, তুমি মাত করবা, মাত করো। যাও। যাও করো, তুমি আমার সুজা যাও গিয়া, আর বাতাসি যেন কতে কাটে পাও কোনানো। কই আমারে দেখো। না, না, দেখছি না, বাতাসি। এগুন নাম লইও না। না, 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 বলি না। খবিস, খরাপ বেটি, খরাপ, খরাপ। আসি লাগাল যদি পাই। তো চাচা না, আমি কুনতা মাততাম না, কইতাম না, না, আমি মুখো আত লাগাই বইতাম, কুনতা মাততাম না। হারামি বাতাসি, কত টেকা খাইছে আমার। টেকার জবাব দেও না। ওই বেটা, বেটা, বাতাসি কিতা করস? না, বাইরে কইয়ার নানি, ও বাতাসে দেখ না, গাছর আড়ে আমার গরম লাগে না রে, বাতাসটা লাগিয়া খুব আরাম লাগে, ও বাতাসর কথা মাতছি, তোমার কথা নায় বে, মনে কিচ্ছু নিও না। বিজলাইস না, যেমনে মারমু থাবা দাঁত ফালাই দিমু, বুঝছস নি? আমি হুনিয়ার তো আমার মাত মাতরে, আর অখন কথা পাল্টাইলিছস ফট করিয়া। না গো বুয়াই, বুঝছো না, আমারে আসলে বাইঙ্গন যেছা, কেউ কুনতা কইছে না, আমি আমারও কইয়ার বাতাস দে। এর মানে বাইঙ্গনর মাত মাতরে, তুই বাইঙ্গন কই পাইছস ক? ইয়া আল্লাহ গো বুয়াই, খোদার কসম, কিতা কইতাম, বাইঙ্গন চেচার লগে আমার দেখা অইছে না। এই, মিছা মাত মাতবে না। ক, কই বাইঙ্গন দেখাইছস? আমি কিতা কইতাম, বাইঙ্গন চেচার লগে আমার কুনু যোগাযোগ নাই, আর এক সপ্তাহ ধরি বিচ্ছিন্ন অই গেছে গি, আমি পাইতাম কই কিতা? ওই শুন, শুন, আমার কিন্তু মাথা এমনেও গরম, মিছা মাত মাতবে না একদম। কইলা কই পাইছস? ও, কইতাম, ওই আমারে কিতা কইছইন না নি, কইছইন তোমার লগে কুনতা মাততাম না এই ব্যাপারে, বিয়ার কুনু মাত অইতো নায়। এর মানে তুই বাইঙ্গন দেখাইছস না নি, কই পাইছস? না, পাইছি বলতে, ও বাড়ি ফটো পাইয়া না নি, আমার বিয়ার কথা জিকাই বিয়া করি লাইছি না, আমি কইছি না, আমি করতাম না এখন, ওটা মাতিতে আবার জিকাই গেছইন গিয়া, খালি কইছইন তোমারে কুনতা কইতাম না গো, বে খোদার কসম, ওরা কুনতা কইছি। মিছা মাতলে কেনে? ও একটু আগে কইলে তুই বাইঙ্গনরে দেখছস না, আর অখন কইছস দেখছস। এর মানে তোর বাইঙ্গনর লগে মাত অইছে না নি? হ্যাঁ? বাইঙ্গনর লগে মিলিয়া তুই বিয়ার মাত মাতরে। হুন, আমি তোর লাগি ফুড়ি এগু দেখছি। ও যেন আমার ফুফর বাড়ির মুসদ্দর, মুসদ্দরর ভাতিজি। না, না, বিয়ার মাত আর টোটালি মাতিও না, কিতা লাগি আমি যে ধুকা খাইছি, বুঝছো নি? আমারে যে ঠাকুরর বাড়ি লইয়া যে গেলা, কইলা দামান লইয়া যাইতা, গিয়া গেলেও বিয়া করমু আর টুপ্পু দি বউ লইয়া আইজিমু, গিয়া আমি পয়সা দি কিতা বদনাম লইতাম নি? আমি আর বিয়া করতাম নায়, বুঝছো না? তুমি অন্য দামান দেখিয়া বেটি গুতা হগুরি গছাও, আমি ই দাঁড় দিও না রে গো, বুঝছো না? ইতা মাত মাতলে অইতো নায়, এরে হুন, আমি মসদ্দরর ভাইরে কথা দিলাইছি, তার ফুড়ির লগেউ তোর বিয়া ঠিক করছি। হাছানি? অয়। বিয়া কিতা আমার অইতো জীবনে? অয় হুন, মাইয়াগু ভালা আছে, খালি মাত্র দুইবার বিয়া অইছে, অইলেও মাইয়াগু বউত ভালা আছে। মাইয়া যে বউ দেখছো আমার লগে, বউ দুই বিয়া অইছে নি, তার মানে আমি 3 নম্বর বস আসতাম, ওটাও না নি। বেশি মাত মাতিস না, আমি কথা দিলাইছি মানে ফাইনাল। আচ্ছা, ঠিক আছে, কথা যখন দিলাইছি, যাইতাম তো, ঠিক আছে। তোমার মাতে বুঝা যার যে গো বুয়াই, আসলে মনে হয় গাঁওত মনে হয় ফুরিন তোরা কালু কাল করতে না। আচ্ছা, বিয়া তো মাতি দিছো, ফাইনাল যখন অইছে, আমি আইবো, বুঝছো নি? আমি আইবো। এই, হুন বে, হুনিয়া যা। হে, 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 দেখলায় নি অবস্থা? আমি সিরিয়াস মাত মাতিয়ার হে মারলো দৌড়। ই কি রে? এই, উবা বে। দেখো, দেখো অবস্থা। অতদিন আমার জান খাইলিল কইন্যা বেটির লাগি। আমি অখন এগু রেডি করলাম, তে হে ফাজলামি মারে আমার লগে। বাইঙ্গন দাদা নি বা, ভালা আছইন নি? ওই ভালা, ভালা, বেশি ভালা না, আমার কোমরো ধরা, বুঝছো নি, দৌড়াইয়া, আস্তা কইতে সকাল সকাল এক্সারসাইজও লাগি যায়, বুঝছো নি, এক্সারসাইজে কোমরো ধরাইছে। ও, তে রাস্তাত আইবায় দি হয়তো অফিসে থাকিয়া। না, কই ও বাড়িত যাই, খুনাখুনি, ইবা তুই ঘুরিয়া রাতের মাঝে বাতাসি যেন কন্যা, তুই ওকে কত পাইলে বেড়াছেড়া করে, কই খুনাখুনি যাইবো ভাই। বাতাসে কিতা বেড়াছেড়া করতো? তোমার লগে তাই দুশমনি কিতা? না, আমি তো হ্যান্ডসাম, হ্যান্ডসাম কিতা বুঝছস নি? মানে, কইন্যা নি সুন্দর, সুদর্শন বালক ওটা আরি। তে মনে করো তাই ও বিয়া করতো, আমার লগ ধরলিছে। যে বা যাই খুদাই বিয়া করতো, খালি খরে খল, খর ধরলিছে জামাত এক কথায়। আচ্ছা ভাই, ইখান হ্যান্ডসাম নায় রে বা, হ্যান্ডসাম। আর তুমি কোন দিন থাকি হ্যান্ডসাম অই গেলায়? আরে ভাই, তো যত হ্যান্ডসাম আর ট্যান্ডসাম। মা তো লোকে, ওই একদিন আমার ওলা ফটো পাইছে, পাইয়া আরো তাই বাড়িত ডাকে আনলো। বিয়া কইলো, আমারে কলে কলে খালি কইছে, আমারে বিয়া করতো। আর আমি খালি না, খালি কইছি আর না, ফুরাইতে পারছি না, ফুরাইতে পারছি না, পুরা মাতি কানারি। আর যেমনে আইজা লইলো, আর যেমনে লইলো, আর কুদালি লাগাইলো, আবো তো দালিয়া কুদার খাইবার নি। যেন ভাই ভাই যদি কাটিলি বলা বাপ, বুঝছো না নি? পাগল বানাইলছে আমারে। এখন তাইরে বিয়া না করলে ওনকে আর রাখতো না দুনিয়ার বুকুত, কাটি ফেলাই দিব আমারে, ওলা কন্ডিশন, বুঝছো না নি? ও কিতা কও, তোমার মাতখানা তো আমার হজম অইলো না। তাই বেটি হারা গাঁও মিলিয়া খালি ফুয়া ফুরিন্ত মিলাইয়া দের বিয়া করে, আর তাইও তো শুনলাম আমি তিন চাইরখান বিয়া করিয়া সারছে, আর তাইর লাগি হয়তো আর তোমারও স্ট্রাকচার বডির মাঝে তাইর অত মন গেল কি নিজে তোমার পিছে পড়ি গেছে দা লইয়া। যা গো, হর, হর। ইতা মাতিস না। তাই বেটি আমার মন দেখে পাগল অইছে, আমার বডি দেখে পাগল অইছে নি? আর আমি কিতা ফুয়া কিতা সুন্দর, সুন্দর না নি? বিয়া তো বেশ কদিন নয় কানো করছি, কিচ্ছু নাই। আচ্ছা, ঠাকু ভাই কানো, তোর দাদা কানো? তোর দাদারে কো, আই দাদা করে যা। আচ্ছা, তো তুমি বও কোনো, আমি দাদারে ডাকিয়া দিয়া আইয়া। যাও, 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 যাও। আই গো ভাই। ভালা বং করিলে, ভালা বং করিলে। আমারে বাতাসে কিতা লাগে আমারে শোনা, আমি জানি। আমার আজরাইল সময় দাঁড়া আছে, আমি কত টেনশন আছে, কত চিন্তা আছে, বুঝেন নি তাই? কানো বা, ঠাকু ভাই, এ ভাই, আইবায় না, ঘরো আইতাম। টাঙ্গই নি রে। ও, এ ভাই, আও, ভাই, আও। বিপদো আছি এমনেও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইছে? কিতা মনো করিয়া? মনো আমি আর বাদ মনো করি আইনি। আমি সময় তো বিপদো পড়ি আই। ওখান তোমার বাতাসি, বাতাসি আমার বেনাও তুলা কান তুকা। উতা খান বন্ধ করিলা, বাতাসি গু আমার নি। ইগু আমার নি বাতাসি? তোমার না তে কিতা ইগু, তোমার তো। তুমি ইগুরে লাইট দিয়া দিয়া মাত তুলছো। আজকেও 1.5 টেকার বাতাসি আমারে মতো দাদি কুদায়। কুচ্ছু মাততে পারি না। খালি সহ্য করি আছে খালি তোমার বাসাইয়া। আর তো বহুত মাতিলাই আমি। তুই তাখান বন্ধ করে, তোমার শেষ নি? ও শেষ নি? ফার্মেসি খান বন্ধ করো। আমি কিতা সাথে কইয়ার নি, সুখে কইয়ার নি, ইতা মাতিয়ার নি। আমি একটা কথা বুঝি না, দুনিয়াত বিয়া করলায় তো প্রায় 16 খানো, 16 খানো করলায়, আমার হাতে তো 10-12 খান করাইলাম। আরো আবাদি, আবাদি বাতাসি করে বিয়া করে শান্তি করতে পারো না নি, শান্তি করতে পারো না নি, কি জাত মুরব্বি তুমি? ও হুনো, ও হুনো, বুঝা যার মনে হয় বেটিন্তর আকাল ভরি গেছে, আমি ও বাতাসিরে হেঙ্গা করতাম, চিন্তা করো বা শুনো, তুই তাখান সাবুত করিলা, সাবুত করিলা, আইজ কিবা মার্ডার কেসর আসামি বানাইলিতাম রে বাঙ্গই। মার্ডারও রাখি রাখছো নি? রাখছো নি বাকি? আমি বিয়ানে খাইলে মাঝানে খাইয়ার না, মাঝানে খাইলে রাইত খাইয়ার না। বেটিয়ে আ করি তুকার আইজা দি কাটিলিতো। যেমন কি আমারে পাইছে কাঁচা সবজি কাটিয়া বিরান করিয়া খাইলিতো, অলা কন্ডিশন বেটির। তোমার তুতা এখানো কিতার লাগি বেরাইতাম, বেরাইতাম নাই, বেরাইত নাই। চিন্তা করো বা শুনা, রেস দিয়ালে। চিন্তা করতে রাইনি। আমি কিতা সারা গাঁও টিকা লইয়া বইছি নি? আর ও তোমার বাবা, আমার বাতাসি, খালি আমার বাতাসি কয়। ইগু আমার নি বাতাসি গু? তো তোমার আছে কিতা? তোমার কথা তো মানে, কারোর কথা মান না। তুমি ওগুলো লাই দিলে দিমাগ তুলছো। তুলি আজকে আমার ঘরে লেলাই আইছো। খাটি তো তুকার, অন্য তুকার, অন্য ফুরকির ঘাটে বান্ধে, কোনো বড় যান না। তুই তাখান বন্ধ করো, ও আইজ জানোস নি? ও তোর মা ওগুরে আইজ ভাইছিলাম, ফটো আইজ লইয়া যার, যে রইছে, যাইতে সময় অনবো। আমি মাতিছি, মাতিয়া কইছি বুলি তার রাগ গুছা হারাম। আমি কইতাম পারি না, আমার মুখর উপরে উঠে তুতা করে। যা কষ্ট মষ্ট করি বানাইছি, 3 দিনর ফুরসত লইছি, কইছি ইখান সমাধান করিয়া দিয়ার, কিতা অইছে, কিতা ব্যাপার? তোরে কিতার লাগি আইতা দি, ই গাঁওত আর বেটাইন্তর অভাব আছে নি? আর বেটাইন্তরে কেনে কুদায় না, আমারে কেনে কুদায় না, তোরে কিতার লাগি আইতা দি কুদাইতো, তুই কিতা করছস? ও বা, আমি এখন তাইর বাড়ির অনো গেছি, আমারে ডাকিয়া নিছে। ওলা হাঞ্জার তুলা আগে। আর গিয়া হামাইছে, হামাইলেও কয়, "তোমার আমার ভালা লাগে, বিয়া করতাম, I love you." এর বাদে আমি কইলাম, "I love you" যখন কইলিছে, ভালোবাসা মনো জাগি গেছে। ও আমি খালি না ফুরাইতে পারছি না। আমি না, আমি খালি কইছি না, দন্ত্য ন খালি আনছি, উচ্চারণ আনছি। আর যেমনে আইজা লইছে, 7 দিন খালি কুদার, খালি কুদার কাটিলিতো। এ, মিছা কানো মাতস, মিছা কানো মাতস। আমার এনো ফটো বাতাসিয়া হকলতা কইছে, হকলতা কইছে, চিন্তা করতরায় নি শয়তান। এখন কিতা তহমত তুলতে তাইর উপরে। ইখান যুদি হুনি তে কিতা করবো, উদ্ভাইতরে নি, ঘরো গিয়া নু হুতনো, হুতনো তোমারে সেদাইবো, সেদাইবো। হে, তাই বেটে যেন বিয়া এখান টেঙ্গা, তুই ফট্টা দি বুলে ভাও হারাই দেস গিয়া, ভাও হারাই দেস, হারাইয়া নষ্ট করো চাচা তো। তুই তোর কাম করতে, তাই তাইর কাম করতো। তুই ই শয়তানি করস কিতা লাগিয়া, এখন কি আন্দাজর বেইমানি মাত মাতিত রে? ও, তোমারে কইলিছে নি? ও, আচ্ছা। যখন কইলিছে, আচ্ছা, ঠিক আছে, ইতা মনে আমি খাই খুয়াবে দেখছি, ইতা বেলা লাগি গেছে। আই যাই হোক, ওখান তো শেষ করি দেও, ওখান তো শেষ করি দেও। আনা গুটি গুটি দুগু বাবা আমার বিধবা অইবা, বুঝছো না নি? এতিম অইবা, ও টেনশন আমার মাথা খারাপ। আইছো নি জাগাত, আইছো নি, শেষ করিয়া দিতাম, শেষ করিয়া দিতাম করি তো, মা তো আনা তো লইলাম, আতো লইলাম। চিন্তা করো। এখন কিতা করতাম তে কইবা তো, আর মাত আর এখন মেইন মাত রইছে আগো। কিতা মাত রইছে? মেইন মাত অইলো কি অখান, ও যেন তবাই যে, তবাইয়ে রায়নারে বিয়া করতাম আমার কাছে প্রস্তাব দিছে। এই, ও বাতাসির লগে অনু তবাইরে আমি কুদাইয়া দিলাম, বাড়িতে খাদাইয়া দিলাম তোর কথায়। হ্যাঁ? ও তো বাতাসি গু শয়তান, ওটার লাগি তো আমি বেড়া লাগাইলাম। চিন্তা করলাম বাতাসি বেড়া লাগাই দিব, তাই পয়সা খাই দিব। যখন তোমার কাছে পয়সা খাইলে আমি সহ্য করতে পারবো না। তুমি কও, সহ্য করতে পারতাম না। ওটার লাগি তো বাতাসি আমি ফিসকাইছি, কইলাম বাদে যাও, জামাই বালা, ওটার লাগি আমি কিচ্ছু কইছি না। খালি বাতাসি হরাইছি। অখনো মাত অখান মাতিয়া, আর দিলাইতাম। এই না, তুমি কোথায় তোমার না, এগু তো আমারও। তোমার বালা বুঝবাইলাম, তোমার নাতিন অইলে কিতা অইলে, নাতিনে এগু পছন্দ করে না মে, এগুরে বাদরে তুইয়া বরাবর করি লিছে। চিন্তা করো, ইগুর লগে আমি আমার নাতিন কিলা দিতাম? কিওর পছন্দ করতো না রে ভাই, ইতা মুখ খুলিয়া ফুরিন্তে কইন নি, ফুরিন্তে কইন নি, শরমর ব্যাপার, ভিতরে ভিতরে যাইতাছে। আমার লগে কথাবার্তা অইছে, ইশারা ইঙ্গিতে, আমি বুঝতে পারছি। তাই তো ভাই রে বালা ভাই, পছন্দ করো, ওই, ওই, ও আমি চেহারা দেরি না, কালকে দিলাইতাম, কালকে শুক্রবার না, কালকে দিলাইতাম, জুম্মার আগে শুনলিতাম সমস্যা। ইতা কিতা কস? ওই, আমি কথা দিলাইছি ওখানে। কুনু বেড়া উড়া লাগতো না। কুনু বেড়া নাই, কুনু বেড়া নাই, খালি চা, খালি চা খাবাইবে আর সুপারি। আমার তো সুপারি লাগেও শেষ, আর উগিয়া অইছে। ও কালকে আমি জামাই লইয়া আইতাম ইনশাআল্লাহ। কাল তুমি খালি সম্মতি খান দেও। ই কিতা কস, আমারে একটা বিকটা তো এই প্রেশারের মাঝে ফালাই। সারা করছো আমার, সারা করছো আমার, নাতিন গো কাল তোমার, নিবো তো আমার। আচ্ছা রে বা, আচ্ছা, অইছে, চিল্লাইস না, আমার কান মগজ খাই, যা, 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 খাই, ফজরর নামাজ পড়ি আইস, যা, যা, বা, ঘরে আল্লাহ। দিলাই দে, দিলাই দে। ওই, লইয়া আইস তারে। ইতা বুঝা, কুটু কুটু, জোড়াতা, ইতা নাতিনটা, ইতা ইলা বুঝা, ইতা আগে দিলাইতা, সময় তো দিলাইতা, ইতা, বুঝছো না, ইতা, আই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি সকাল সকাল আইমু। আচ্ছা, যা, আইস, আইস, সকাল সকাল আইবো। চিন্তা করো বা, শুনা হে, আখতা বিকতা কৌশাই, ও মানুষ, OLA, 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 হইনি, তার আগে আগে আমি মাত কথা মাতিলাম, হকলতা ইয়ো বিয়া উয়া টেঙ্গাই দিলাম, এক সুরতর হের মাঝখানো আইয়া পাওয়ার আইলো, আর আইয়া নষ্ট করলো। চিন্তা করতে আইয়া বেটিকে কুদাইতো না তারে, তার খাসলত কত বাদ। দিলে তো সারা এলকু গজাই, আমি কিতা করতাম? আমি তো কিতা করতায় আবার? যাও অখন গিয়া তুকাও। আমি যখন লইয়া আইছলাম, তখন তো আমারে বিদায় করি দিলায় বাইঙ্গনর মাতে। ওই, হুন, আমি নু বাইঙ্গনরে মোটামুটি এক কথা দিলাইছি। সারার বাদে বিয়াফার অইছে, তুমরা হিলে ভাটার ঘষাঘষিত, আমরা দাদা নাতিন শেষ। এখন যে অউ যে নাতিনগু গেল খোঁজাই, এখন আমি মুখ দেখাইতাম কিলা? বাইঙ্গনর গেছে উবালা, কিলা মুখ দেখাইতাম হো? এর লাগি তোরে আনলাম, অউ দেখো যাই, তোরে খবর দিয়া আনলাম, তুমরার বিয়াফার অখান সমাধান করতাম। ওই গেল কিতা অইলো? কইলা না 3 দিনর মাঝে দিরা ঠিক ইয়ে করিয়া। অতার লাগি তো আনাইলাম খাল, তুমারে অতার লাগি খবর দিয়া আনাইলাম নানি। এখন নু আমার 12টা বাজি গেছে, তে কিতা করতাম হো? এখন এরকম আমি কুনবায় যাইতাম? বড় বসলাম মুখা, বুঝছস নি? তুই রে টেকায় বিয়া করাইছে তোরে টেকায়। তোর কুনু কোয়ালিটি, কুনু যোগ্যতা, কুনু কিতা, কুনু লাইন নাই। কিতা করতাম চাচা, তাইরে তো হুনলাম দুখান বিয়া অই গেছে, আমি 3 নম্বর বর তো, এর লাগি। বর নি তুই এর মাঝে? তুই তো বর না, তুই বড়ি, বড়ি। হায় রে বেকা কুত্তা রে, বেটা রে। কিতা রে খাইয়া, নিরাই বস, কিচ্ছু মাতিস না। তুই খবর বল কইছ, তুই মনে মনে কইছ, আমি মুখ দিয়া কইমু খালি শেষ। বুঝছস? আচ্ছা, কুনু সমস্যা নাই, চিন্তা করিস না। আয়, আয়। হায় রে, বিয়া করিলি তুই। তুমি তুমার যেছা তা বাড়াইয়া খাও, ইখান আমার দেখিয়া লাভ নাই। তুমি আমার খান সমাধান করিয়া দাও। আমি তো অখান সমাধান করিয়া দেওয়ার লাগি তো আনলাম, আমার 12টা বাজি গেছে, তে কিতা করবায়? আমার 12, এই, এই, তুই কই ভাই, এই, এই, ও ভাই, ও ভাই, ও চেয়ার নাই, চেয়ার দোকান। চেয়ার, চেয়ার কার বাড়িত থাকি আনতে হয়, তোর বাড়িত আনা যাইতো নি? ওই আন, আন। এই, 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 সুকুম বাকুম করিস না, আমি আছি মাঝখানো, আমি আছি ভাই। আমি আছি, আমি আছি। ইগু যখন আইব, তে আমার এখানে আড়াইলাই নাও। অনো বও, অনো বও। না, দৌড় দিস না, কিতা? না, না, বইতা। ইখান বইবার পরিবেশ রাখছো নি? পরিবেশ রাখছো নি মিয়া? তুমার বাড়ি, আ করিস না, আ করিস না। মারি ফালাই দিমু তোরে। ওই কইলাম যা, মাথা ফাটাইলিবি। কিতা করছস? তাইরে আনতা কি? নয় কবিছি কই নাকি? ইয়ে কবিছি কই নাকি? কি ন? ইখান বুঝা লাগবো আমার। আ করিস না। আমার কুত্তা দেখলে ভালা লাগে, কিন্তু ইগু দেখলে আমার মুখ খারাপ অই যায়। এই, কুত্তা দেখলে, কিতা মুখ, কিতা বে? মুখ সামলে, তোর মুখ ভাঙ্গি দিমু, তোর দাঁত একটাও রইতো না। দাঁত, দাঁত, দাঁত দিকে দাঁত, দাঁত দিকে ভাঙবে। তোর মাথা ফাটাই। তুই দেখতে নি, দেখতে নি তো। কিতা বলো, দেখিও, দেখিও। এ, কবিছি কিতা লাগে? আমার এক ফরমাদর মাঝে ফালাইলা নি, কিতা আরম্ভ করিলা? আমি আছি বউত জ্বালার মাঝে। আমি ইগুরে আনছিলাম, কইলাম, সমাধান করিয়া দিমু, তুমরা দুই, তুমরা দুই রায়া তোর বাপ আরম্ভ করলা। আমার লাঠি উঠি টানি আমার শেষ লাইলিস। ও দাদা, আমার বিয়া অইবো নি? এ রে বেটা, বিয়া। যা তোর বিয়া বা হরাইয়া লইয়া যা। বিয়া। ইগু অইলো কিতা? ইগু অইলো কিতার লাগি? অখান আগে কও। ইগু আইবো তে আমারে কইলে না আগে। তুমরা ইতা কিতা আরম্ভ করিলায়? কিতা আরম্ভ করিলায়? আমি তো, আমারে ফরমাদর মাঝে ফালাই দিছো। তুই তো দামান লইয়া আইছত। বিয়া তো অইতো, অইলে আমি কিলা কইতাম তোরে মুখ খুলিয়া? আমার তো 12টা বাজি গেছে, আমার 12টা বাজি গেছে, তুমরা তো বুঝাইছায় না বিয়াফার। দম লও, তুমি তুমার ইতা বাদে মাইয়া গপ ছাড়ো। এই বাইঙ্গন, গতদিন যেন তোর নাকর আগাবায় গুল্লি গেছলো, ভুলি গেছস নি? কিতা ব্যাপার, কিতা অইছে? আর কিতা মাতার হুন্ডায় নি? নাকর আগাবায় দানি, নাকর আগাবায় দানি। আমি তো খালি চিন্তা ভাবি পিছলা জাগা আনলাম, আমি ফুচু তো অইলাম আমার কাছে কি? আর নাই আমি দা তোরে আমি সাথে কিতা করলাম, মাপ পাইলে না রে তো। মাপ পাইলে না। তুমি কিতা কইতা কও, কও, ইগুর বাদে মাইয়া মাইতা তো, তুমার কিতা অইছে কও আগে। ও চাচা, ইতা দরবারগির বাদ দেও বা, কুনু মতে আমার কইনা বাড়ির দারখানটা বয়া, খবরটা কও চাচা, আমার আবার বাড়ি যাই গরু নিতে। গরু বেটা, রাখ তোর গরু, নব। নিতো নাইয়া, নিতো নাইয়া। গরু লইয়া না, আমি আর চিন্তা মাথা খারাপ। কিওর বিয়া, কিওর কিতা? ও, তুমার তো কও, কিতা সমস্যা কও, বুঝলে আগে। মাথা খারাপ করেন না। কিলা কইতাম, কিলা কইতাম, তুমরা যে আইয়া যে আরম্ভ করলায়, কাকা, আমার তো, ও চাও, ও চাও, আমি কুনতা মাতিয়ার নি, অখান হুনো না, অখান হুনো না। বিয়াফার অইছে, আমার নাতিন কও যে তুই যে অনো টাই ঠিক করছস, তোর ভাইর লগে বিয়ার মাত, তোর ভাইর লগে যে বিয়ার মাত টাই ঠিক করছস, হুনছে মনে অয় বা ঘরে দি হুনিয়া, ইগুরে তুকাইয়া পাইয়ার না। কিতা? গেছে গি কানো? কিতা? ও যেখান হুনছো তখান, কইলাম তো। কিতা অইলো, জোয়ার গেল কি নি তোর? কিতা কইছো? উড়াল। বউ গেছে নি? কিতা বা কইলা চাচা? বেটি গেছে কি? বাগে গেছে কি নি? ইতা মাতলে কামাইতো নায় তো। সুরত দেখো আবার সুরতর ডিবা দেখছো না, আমার বেটি রাখবো। কিতা মাতলে ফাইজলামি নিতা হবে কি আল্লাহ বাড়ি একদিন বেটা দিলা বিদায় করিয়া। আইজ আল্লাহ তুমি ইতা আমার ইতা বাগানো তুলছো নি? আমি কিচ্ছু জানি না রে বাবা। ওই দেখ, আমি তোরে কই, বিয়ানে বান্দরর মুখ দেখিলিও, কুত্তার মুখ দেখিলিও, ইগুর মুখ দেখিও না আমি। এই, কিতা মাতছ? খবরদার, দেখি, আমার কানা করি লিমু, কানা করি লিমু। আরে বাবা। কইলাম, দেখো। না, না, হে কিতা মাত মাতে? ও, অনুভব, ও, ও নো, আমার এ কিতা, তুমি কিতা ব্যবহার করছো? তুমি তো ডাইরেক্ট আমারে দামান হাতে লইয়া আইলা, বিয়া করাইতে দিলা, তাইন তো লইয়া আইছইন প্র্যাকটিক্যাল হিল্টন। লইয়া আইছইন। তখন তো তাইন না ইয়া করছিলা, কিতা বা? তার লগে না যুক্তি করছিলা। কে করছে? তাই নি? তাই করছে নি? তাই করছে নি? খালি কইয়া দে, বলতে দেখো। ও চাচা, এক কাম করি দিও, আমি আর এখানো তোরে দিমু। আমি আপাতত করে নেই, মাথাত প্রেশার উঠি গেছে, আমি বাইরে নিয়ে পানি তারা দিয়া দে, আমি ওখানে মিলিয়া, আর এগুই না কিতা লাগে, আমার জবাব দেওয়া লাগবো। যাইতাম কি তারা লইয়া আপাতত। আমি কুনতা কইতাম নি? আমারে কুনতা কইতে দিবায় নি? আবু গুলিয়ে যে বাচ্চা তোমরা কুদাম বাদাম লাগাইলা। আমার এমনে হার্ট দুর্বল। ভাঙ্গন, ভাঙ্গন। আমারে মাফ করিস রে ভাই, কিতা করমু কো? মুল্লু নাতিনে কইছে, কইছে, "ই জামাই তাইর পছন্দ নায়।" আর হুনছে যেমনে ঠিক অইছে, অউ জামাইর লগে, অউ তাই সম্পর্ক মারছে। আবো সন্ধান পাইছি না। খরগুর লগে গেছে, খরগুর ফুয়ার লগে গেছে, আবো সন্ধান পাইছি না। আর তো ভাই দেখো ইয়া রে ভাই, রাগ গুসা করিও না, বুঝছো নি? আমার একটা সাই সম্মান আছে, আর ইজ্জত আছে। তুমি যে ব্যবহার করছো, ইটা ভালা নায়, বুঝছো নি? তুমি গুসা করি করছো, বুঝলে, ইটা আমার গেছে শোভা পাইছে না। আমি তুমারে কইনা এগু পছন্দ করি দিমু, আমি চাইয়া চিঠি দিমু, বুঝছো নি? বাঙ্গইন আছে, আরো বাতাসি আছে, আমি দুইওগুরে এখানো করমু, এক সু করিয়া চাবাইয়া তুমারে ভালা কইনা এটি এগু দিমু, বুঝছো নি? আমার উপরে গুসা করিও না রে বাবাই। ও, এখন তো কাম কইবা, কাম তো বাড়াই দিছো, কাম তো বাড়াই দিছো, সবচেয়ে বড় কাম তো বাড়াই দিছো, কিতা কইমু? আয়, আরে ভাই, এখন যখন কইরা, কাকু ভাই, তাইন ব্যবস্থা করি দিবা, আমিও তো আছি। এখন গেছে গেছে জাগাত তো আর কিচ্ছু করার নাই। যাবরা বেটি গানিয়া কিতা করতে? যাক, যাক, কিতা কই? আর আপাতত লইয়া যাই, প্রেশার উঠি গেছে, পানি উনি ডালিয়া লিয়া। আর এমনে কইনা বেটিকে দিবা মিলিয়া, তুমিও যখন কইছো না, তুই বড় আঙ্গাজ কর, যাই দুইজন। চলো, তে আই, আসসালামু আলাইকুম, তোরে নাই। ওয়ালাইকুম আসসালাম। আয়, যা। তে বউত দেখছি ঘটক, বউত আইছে না গেছইন। ও, হুনলায় নি কিতা মাতের? যাইয়ার গিয়া তবে 3 দিনর ভিতরে যদি আমার এনারে পাইমু না, তে দেখবা আমি করবলা করমু। এখন কও আমি কিতা করতাম? আমি যে বাইলা বেলা লো পড়লাম। তুমি কিতা করতায় মানে? তুমি তো কইলা ইখানর বিচার করিয়া দিবায়, নাইলে তো আমি হেরে কাটিয়া পিস পিস করমু। ইখান খালি তোর মাত মাতস কি? তোর মাত মাতস কি? কইলাম তো সমাধান করিয়া দিমু। সমাধানর আর পথ রাখলায় নি তুমরা? আইতে যে আরম্ভ করলায়, দুইওগে দুই ভাই থাকি যে রায়টর বাপ, আমার এনু খোসা লইলিছো মাঝখানো। তেনা তেনা করি দিছো, আমার জানো এমনে আরাম নাই। নাতিনে দিছে বারোটা বাজাইয়া। আর মাঝপথো যে তুমরা দুইওগুর যে দরবার, আমি হো কুনবা যাইতাম। এক কাম করি, এরে, আমি কাইল বিয়ানে ফজরর বাদে যেলা পারি আমি বাঙ্গইনরে লইয়া তোর বাড়িত আইমু, আইমু, বুঝছত নি? তুই চা নাস্তার ব্যবস্থা করিস, আর ইখানর এক সমাধান করিয়া দিমু। আর এক কাম করবা এরে, অউ যে আমরার ফুবর গাঁওর যে অউ লন্ডনি, লন্ডনির নাতিন এগু আছে, খুব সুন্দর, বুঝছো নি? কিন্তু দুইওগে মিলিয়া তুমরা বালা টেকা পয়সা পাইবায়, দুইওগে মিলিয়া অখানো বিয়া অখান করাইয়া দিলাইবায় যেলা পারো, জামাই এগু বালা দেখিয়া। আরে রে, ও ভাই হুন, গুসা করিস না। লন্ডনির বাড়ি আরেক কামলা ফুড়ি এগু আছে, অগু তুমরা তবাইরে দিলাইবায়, এক লাইন করি মাত কথা মাতিয়া দুইওগে, কিতা কস? আচ্ছা, তুমার কথা তো ফালাইতে পারতাম নায়, তুমি পরগনার মুরব্বি। অখন তুমি যেখান কইবায়, অখানউ আমি মানিয়া নিমু। ওই, ও খুব বালা লাগলো, বালা লাগলো তুমি যে কথাখান হুনছো, আমার কথাখানরে দাম দিছো যে তুমি, হুনিয়া বড় খুশ অইলাম। আচ্ছা, তে আর যাইগি আমি অখন। ও, আচ্ছা, তে যাও, আর ইগুরে যদি পথে ঘাটে পাও, বুঝছো নি? ধ্যান দরবার করিও না, ধ্যান দরবার করিও না, আমি ইখান সমাধান করিয়া দিমু। আচ্ছা। যাও। আইজ গো মাই চিন্তা করতরায় নি। দুইওগুর পাওয়ার এক সমান, হিগু বেটা অইয়া বেটাগুর পাওয়ার দেখায়, তেজ দেখায়। এর মাঝে হিগুরও লাভিতরে কুন্তা আছে নি, বাউদরে ছুইয়া বড়া বার করিলিছে। আর ইগু বেটি অইয়া চিন্তা করতরায় নি, বেটার লগে পাওয়ার দেখাইলে আয় দাদি খুদায়। আইজ গো মাই।